హలో ఫ్రెండ్స్, ఉల్లిపాయ పకోడీ మన ఇంట్లో హడావుడి లేకుండా 10 నిమిషాల్లో రెడీ చేసుకోవచ్చు. ఇలా ఒక్కసారి ట్రై చేయండి. ఉల్లిపాయలు పొడవుగా సన్నగా కట్ చేసుకోవాలి. పచ్చిమిర్చి చిన్న ముక్కలు గుండ్రంగా కట్ చేసుకోవాలి. కరివేపాకు చిన్నగా తరగాలి. 1 స్పూన్ ధనియాలు కచ్చా పచ్చాగా దంచుకోవాలి. తగినంత సాల్ట్ వేసుకొని సన్నగా తరిగిన ఉల్లిపాయల్ని మిక్స్ చేసుకోవాలి. ఉల్లిపాయలు విడివిడిగా వస్తాయి. అప్పుడు కార్న్ఫ్లోర్, శనగపిండి చల్లించుకొని వేసుకోవాలి. కొంచెం వాటర్ పోసి మిక్స్ చేసుకోవాలి. పిండి ఈ విధంగా కలుపుకోవాలి. పకోడీ అయితే చాలా క్రిస్పీగా, చాలా టేస్టీగా వస్తాయి. పకోడీ షాప్లో అమ్మే విధంగా టేస్టీగా ఉంటాయి. పిండిని కొంచెం వేసుకోవాలి. అప్పుడే ఉల్లిపాయ పీసెస్ విడిగా వస్తాయి. ఎక్కువ పిండి వేయడం వలన పకోడీ లావుగా వస్తుంది. ఈ పకోడీ నాకు, నా ఫ్రెండ్స్కి ఎంతో ఇష్టం. స్వీట్ షాప్ దగ్గర ఒక అంకుల్ వేస్తుంటే ప్రాసెస్ అడిగి తెలుసుకుని ఇంటి దగ్గర చాలాసార్లు ట్రై చేశాను. చాలా బాగా కుదిరింది. చాలా టేస్టీగా కూడా ఉన్నది. మా పిల్లలకి ఈ పకోడీ అంటే చాలా ఇష్టం, చాలా ఫేవరెట్ డిష్. ఈవినింగ్ టైంలో ఈ స్నాక్స్ అంటే చాలా ఇష్టపడతారు. ధనియాలు, కరివేపాకు వల్ల మంచి ఫ్లేవర్ వస్తుంది. పచ్చిమిర్చి వల్ల స్పైసీ ఉంటుంది. పకోడీ గోల్డెన్ కలర్లో వచ్చేసింది. వేడి ఉల్లిపాయ పకోడీ రెడీ. టమాటా సాస్లో ఉల్లిపాయ పకోడీని నంచుకొని తింటే చాలా టేస్టీగా ఉంటుంది. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఈ వీడియో చూసినందుకు థ్యాంక్ యూ సో మచ్ ఫ్రెండ్స్.